사명식 사명식 사로 바꿔봐 동사에 어울리는 전치사들로 사명식 문장이 만들어진대요 대부분 동사에 전치사투를 맥바익의 구분 전치사 포드 에스크는 어부를 사용한대요 사명식 목적어 두개를 위치만 바꾸고 전치사를 넣어줘 사명식 문장이 탄생하지요 사명식 사명식 사로 바꿔봐 동사에 어울리는 전치사들로 사명식 문장이 만들어진대요 대부분 동사에 전치사투를 맥바익의 구분 전치사 포드 에스크는 어부를 사용한대요 사명식 목적어 두개를 사명식 목적어 두개를 사명식 목적어 두개 사명식 목적어 두개 사명식 목적어 두개